สวัสดียามแลงครับ วันนี้ฉลอง 300,000 ซับเนาะ ฉลอง 300,000 ซับ เอฟซีติดตามครบ 300,000 ซับพี่น้องเอ้ย ฉลองย้อนหลังครับนี่ สิฉลอง ยายบัวลภาครับนี่ ย้อนหลังให้ ไปสั่งทีมงาน ทีมงาน ชาวบ้าน ภูมิปัญญาชาวบ้านไทยตำบลหนองขวางนะแม่เนาะ แม่ ติ๊บข้าวพี่น้องเอ้ย ติ๊บข้าวเหนียวนี่เฮ็ดตัวหนังสือด้วยครับนี่ สานเป็นลายตัวหนังสือแม่โขงออนทัวร์ครับ สิเอามาแจกให้เอฟซีที่ติดตามพี่น้องเอ้ย นี่ติ๊บข้าวประมาณติ๊บข้าวหน่วยใส่บาตรนะแม่เนาะ แม่น ติ๊บข้าวใส่บาตร อันนี้เขาใส่สีหยังแม่นี่ สีเฮาอบใส่ถังหั้นนะ โอ้ สีธรรมชาติบ่ สีธรรมชาติ อบสีควันไฟ สีควันไฟเนาะ แม่น เฮาอบไม้มันเป็นสีเข้มๆ แล้วมาสานเป็นตัวหนังสือเนาะ แม่น ติ๊บข้าวถือว่าเป็นสินค้าโอท็อปชาวตำบลหนองขวางเด้ครับ สินค้าทำด้วยไม้ไผ่ครับพี่น้องนี่ ติดตามไลฟ์สดวันที่ 16 เวลา 2 ทุ่มตรงครับ ผมสิแจกติ๊บข้าว 10 หน่วยพี่น้องนี่ สานเป็นลายตัวหนังสือแม่โขงออนทัวร์ครับ มี 10 หน่วยเท่านั้นครับพี่น้องครับ พลาดแล้วพลาดเลยนะครับเด้อ วันที่ 16 เวลา 2 ทุ่มตรงครับ พบกันครับที่ไลฟ์สดยูทูบครับพี่น้อง แล้วพบกันเนาะ